హలో అండి. వెల్కమ్ టు అవర్ ఛానల్ తెలుగు వంటల నిధి. అందరూ బాగున్నారా? మేము బయటికెళ్ళాము. అంటే 2 డేస్ వ్లాగ్ అప్‌లోడ్ చేస్తున్నాను నేను. ఈరోజైతే స్నో పడింది మా దగ్గర. కానీ మొన్న ఇంకొకసారి బయటికెళ్దాము. పిల్లల స్కూల్స్ కూడా స్టార్ట్ అవుతున్నాయి గదా! అని బయటికెళ్ళాము. పిల్లలు ఒకరోజు స్కూల్‌కెళ్ళగానే మళ్ళీ తెల్లారి స్నో ఉందని హాలిడే ఇచ్చేశారు. ఇక్కడ సూప్స్ అవి చాలా బావుంటాయి. అంటే నేనైతే బ్రోకలీ చెడర్ సూప్ ఒకటి, తర్వాత టమాటో క్రీమీ సూప్ ఒకటుంటది. చాలా బావుంటది. అవైతే నేను ఆర్డర్ చేసిన. పిల్లలైతే మ్యాక్ అండ్ చీజ్ తీసుకున్నారు. అంటే విత్ బ్రోకలీ చీజ్ ఉంటుంది గదా! ఇష్టంగా ఉంటుంది. మ్యాక్ అండ్ చీజ్ అంటే కొంచెం హెవీగా ఉంటుంది గదా! వాళ్ళ లంచ్ టైమ్‌లో అది తింటే కొంచెం బావుంటుంది అని నేను ఆర్డర్ చేశాను. నేనైతే 1 ½ ఇయర్ అయింది రెస్టారెంట్‌కొచ్చి. ఎందుకంటే కోవిడ్ టైమ్‌లో అసలొచ్చి బయట తిన్నదే లేదు. ఇప్పుడే బయటికెళ్తున్నాం గదా! ఈ మధ్య. మళ్ళీ కేసెస్ చాలా వస్తున్నాయి. మళ్ళీ ఇంకా ఆపేయాలి. మేమొకసారి మధ్యలో వచ్చాం గానీ, టు గో తీసుకెళ్తే మాకంతగా సాటిస్ఫాక్షన్ అవ్వలేదు. అంటే వచ్చేసి ఇక్కడే కూర్చొని తింటే బావుంటుంది గదా! ఎన్విరాన్మెంట్ అది. అందుకోసమని ఇంక నేను ఒకసారి వెళ్దామని చెప్పాను. మా పిల్లలన్నారనమాట, "ఒకసారి వెళ్దాము, చాలా రోజులయింది. పన్నీరాకెళ్ళి చాలా రోజులయింది" అని. మేము ఇదివరకున్న సిటీ అంటే పక్కనే అనమాట. అందుకోసం అప్పుడు చాలా సార్లు వెళ్ళేవాళ్ళం. ఇప్పుడైతే చాలా రోజులయింది. ఇది వెజిటబుల్ సూప్ అండి. ఇంకా మేము తినేసి ఇంటికొచ్చేసాము. పిల్లలైతే యూనికార్న్ డ్రెస్‌లేవో తీసుకున్నా అని వాళ్ళేదో కొంచెం సేపు ఆడుకున్నారు. హాలిడేస్‌లో అయితే బయటికి గాని వెళ్ళడం, లేదంటే వాకింగ్ అయినా, సైక్లింగ్ అయినా ఏదో ఒకటి చేసేవాళ్ళు పిల్లలు కాసేపు బయట. కానీ బాగా చలిగా ఉంది గదా! ఇంక ఇప్పుడైతే ఇంట్లోనే ఏదో ఒకటి ఆడుకుంటున్నారు. నాకు సర్దడానికైతే చాలా పనుంటుంది. ఎందుకంటే పిల్లలు డ్రాయింగ్ అది స్టార్ట్ చేసిన తర్వాత ఒక 1 అవర్ అది చేసుకుంటారు కదా! తర్వాత అదంతా తీసేయాలి, క్లీన్ చేయాలి. చాలా పని నాకే ఉంటది. కానీ పర్లేదు, వాళ్ళు ఎంగేజ్ అవుతారు కదా చాలా సేపు ఇంకా. డ్రాయింగ్ చేసుకొని బోర్ కొట్టిందని పెయింటింగ్ అది కొంచెం సేపు చేసుకుంటారు. తర్వాత ఇంకా నేను కాసేపు బీడ్స్ అవి ఇస్తాను. ఎందుకంటే బీడ్స్ కలర్‌ఫుల్‌గా ఉంటాయి గదా! ఏ కలర్ తర్వాత ఏ కలర్ కుచ్చి దండల్లాగా చేస్తూ ఉంటారు గదా! అంటే ఏదో పిల్లలు ఆడుకుంటూ ఉంటారు. వాళ్ళ కలర్ కాంబినేషన్ కూడా తెలుస్తుందని ఇస్తూ ఉంటాను నేను. ఇప్పుడైతే నేను ఇంకా వంట చేద్దామని లోపలికొచ్చేసాను. నేను 2 డేస్ వ్లాగ్ అప్‌లోడ్ చేస్తున్నాను. నేను చికెన్ చేద్దామని స్టవ్ మీద పాన్ పెట్టుకొని కొంచెం ఆయిల్ అయితే వేసుకున్నాను. 3-4 టేబుల్ స్పూన్స్ ఆయిల్ అయితే వేసుకున్నాను. నేను ఒకరోజు ముందే చికెన్‌ని మ్యారినేట్ చేసి పెట్టుకున్నాను. ఒకరోజు ముందే చికెన్‌ని మ్యారినేట్ చేసి పెట్టుకుంటే మనకు తెల్లారి వండడానికి చాలా ఈజీగా ఉంటుంది గదా! మళ్ళీ ఆహ్, ముక్కలకన్నీ స్పైసెస్ బాగా పట్టి కూర గూడా చాలా టేస్టీగా ఉంటుంది. నేనైతే 40 డేసో, 50 డేసో అయింది అసలు చికెన్ చేయక. ఒకసారి మధ్యలో వింగ్స్ అవి చూపించాను గానీ, అది మా వారు చేశారనమాట. నేను డిష్ వాషర్‌లో కడిగేసి పెట్టినాను బౌల్లు. అందుకంటే అది ఓపెన్ చేసి పెట్టాను. వాటర్ అన్నీ పోయిన తర్వాత సర్దుకుందామని. ఎందుకంటే ప్రతి వాటిని మళ్ళీ తుడిచిపెట్టాలంటే నాకు టైం సరిపోలేదు నిన్న. అందుకోసం అది ఓపెన్ చేసి అలాగే పెట్టాను. ఇప్పుడైతే నేను ఒక ఆనియన్‌ని కట్ చేస్తున్నాను. ఒక మీడియం సైజ్ ఆనియన్ అయితే సరిపోతుంది. ఎప్పుడైనా మటన్ అయినా, చికెన్ అయినా మ్యారినేట్ చేసి పెట్టుకుంటే ఒకరోజు ముందే మనకు తెల్లారి వండడానికి చాలా ఈజీగా ఉంటుంది. పని కూడా చాలా తగ్గినట్టుంటుంది. మళ్ళీ మనం సాంబార్ గాని అలాంటివి చేసుకోవడానికి ఈజీగా ఉంటుంది గదా! అంటే మళ్ళీ మనం వేరే కర్రీ కూడా ఈజీగా చేసుకోవచ్చు. రసం గాని పెట్టుకోవచ్చు. లేదంటే చికెన్‌తోనే టైం అంతా సరిపోతుంది. నేనైతే ఒకరోజు ముందు పనంతా అయిపోగానే తర్వాత మ్యారినేట్ చేసి పెట్టుకుంటాను. ఇంకా ఆనియన్స్ అన్నీ వేస్తున్నాను ఆయిల్‌లో. ఆయిల్ అయితే కొంచెం హీట్ అయింది. తర్వాత ఆనియన్స్ అన్నీ వేస్తున్నాను. ఈరోజు నేను పచ్చిమిర్చి ఏమి వేయట్లేదు పోపులో. ఓన్లీ ఆనియన్స్ వేసి చేస్తున్నాను. ఎందుకంటే కారం నేను ఎక్కువగానే వేశాను క మ్యారినేట్ చేసేటప్పుడు. అందుకోసమని ఇంకా ఈరోజు, రేపు స్నో ఉందనమాట. అందుకోసం 2 డేస్ హాలిడేస్. ఇంకా పిల్లలు మళ్ళీ ఇంట్లోనే ఉండిపోయారింకా. మా పాప పెట్టిన గోరింటాకు చూపిస్తున్నాను. నిన్న మెహందీ పెట్టిందనమాట. దానికి నచ్చింది. ఎప్పుడో ఇండియన్ స్టోర్ నుండి తీసుకొచ్చుకుంది. అప్పుడు నేనే కనిపించాననమాట దానికి పెట్టాలని. అందుకోసం నేను చూపిస్తున్నాను. చేతంతా కలర్‌ఫుల్‌గా ఫుల్ నింపేసింది ఇంకా. 2 డేస్ అయితే బానే ఉంది గానీ, తర్వాత నుండి మొత్తం రాలిపోతుంది. నేను వాటర్‌లో అది పని చేస్తున్నప్పుడు ఇంకా. ఇదండి నేను మ్యారినేట్ చేసిన చికెన్.
నేను 2 టేబుల్ స్పూన్స్ వెల్లుల్లి పేస్ట్ వేశాను. అల్లం వేయలేదు ఈసారి. అంటే కొంచెమే వేశాను. అల్లం అయితే చిన్న ముక్క వేశాను అంతే. వెల్లుల్లిపాయ టేస్ట్ ఎక్కువ రావాలని ఎక్కువ వెల్లుల్లి పేస్ట్ వేశాను. అల్లం అయితే చిన్న ముక్క సరిపోతుంది. ఎందుకంటే మనం వంట చేసినప్పుడు ఆ ఫ్లేవర్ అనేది చాలా వస్తుంది, వెల్లుల్లి ఫ్లేవర్. ఎలాగో చలికాలం కదా అని నేను వెల్లుల్లిని ఎక్కువనే వాడతాను. చలికాలంలో ఆ వెల్లుల్లి ఫ్లేవర్ దేంట్లో వేసినా కూడా బాగుంటుంది కదా. మనం రసంలో కూడా ఎక్కువ వెల్లుల్లి వేసుకుంటే బాగుంటుంది. వెల్లుల్లి కారం, అది వెల్లుల్లిపాయ పచ్చడి కూడా పెడతారు కదా, ఆవకాయ, అదంతా బాగుంటుంది. మీడియం ఫ్లేమ్లో ఆనియన్స్ని వేయించుకోవాలి. మనం హై ఫ్లేమ్లో ఆనియన్స్ వేసినప్పుడు తొందరగా మాడిపోతూ ఉంటాయి కదా. మీడియం ఫ్లేమ్లో ఆనియన్స్ వేసినప్పుడు చాలా టేస్ట్ అంతా బాగుంటుంది. చాలాసేపు ఆయిల్లో ఉడికినప్పుడు ఆ టేస్ట్ అనేది చాలా బాగుంటుంది. మనం చికెన్ చేసుకున్నప్పుడు పోపులో దాల్చిన చెక్క వేసినా కూడా బాగానే ఉంటుంది. నేను ఈసారి అయితే మర్చిపోయాను, నెక్స్ట్ టైం వేయాలి. ఇప్పుడైతే ఆనియన్స్ అయితే వేగిపోయినాయి. దీంట్లో ఇప్పుడు నేను మ్యారినేట్ చేసుకున్న చికెన్ని వేస్తాను. ఇలా మనం చికెన్ వేసుకున్న తర్వాత ఆయిల్లో కాసేపు వేయించాలి చికెన్ని. నేను చికెన్ చేసేటప్పుడు ఈసారి చాలాసేపు ఉడికించుకున్నాను. అంటే ఒక 1 అవర్ చాలా లో ఫ్లేమ్లో పెట్టి చేసుకున్నాను చికెన్ని. ఎందుకంటే చాలా టైం ఉండింది. 10:30కే పని అయిపోయింది కాబట్టి తొందరగానే ఇంకా వంట స్టార్ట్ చేశాను. మామూలుగా అయితే 11కి స్టార్ట్ చేశాను అనమాట వంట. అప్పుడు కొంచెం ఫాస్ట్గా అయిపోతుందని తొందరగా చేస్తాను హై ఫ్లేమ్లో పెట్టేసి. ఈసారి అయితే చాలా లో ఫ్లేమ్లో పెట్టాను. 3 మీద పెట్టి, ఇంకా ఎలక్ట్రిక్ స్టవ్ కదా అందుకోసమని ఇంకా 3 మీద పెట్టి చాలాసేపు ఉడికించాను. పిల్లలు కూడా మార్నింగ్ ఏదో బ్రేక్ఫాస్ట్ తిన్నారు. అందుకోసమని వాళ్ళు కూడా ఇంకా ఆకలి ఏం లేదు, కాసేపు ఆడుకుంటున్నారు. ఇంకా నేనైతే స్టార్ట్ చేశాను వంట. ఇదైతే మనం చికెన్ వేయగానే కొంచెం మ్యారినేట్ చేసిన చికెన్ కదా, ఫ్రిడ్జ్లో ఉంటుంది కదా, అది కొంచెం వేడవడానికి కూడా టైం పడుతుంది మనకి. మామూలుగా అయితే నేను ముందే తీసి బయట పెట్టుకుంటాను, కానీ ఈరోజు నాకు గుర్తులేదు, అందుకోసం లేట్గా తీసాను. అది కొంచెం సేపు వేడవ్వాలి, ఎందుకంటే ప్యాన్ కూడా వేడిగా ఉంది, కానీ అసలు బయట వెదర్ చాలా చల్లగా ఉంటుంది కదా, అందుకోసమని కొంచెం టైం పడుతుంది అదంతా వేగేసరికి. ఇలా మధ్య మధ్యలో కలుపుతూ ఉండాలి. చికెన్ అంతా పచ్చివాసన పోయేంత వరకు వేయించాలి. దీంట్లో అయితే నేను ఈరోజు వాటర్ వేసుకోవట్లేదు, ఎందుకంటే నేను కొంచెం డ్రైగానే చేద్దామని చూస్తున్నాను, అందుకోసం నేను వాటర్ అని వేసుకోలేదు. మీరు కావాలంటే కొన్ని వాటర్ వేసుకోవచ్చు, ఒక 4 to 5 స్పూన్స్ అలా వాటర్ వేసినా కూడా మాడకుండా ఉంటుంది. లేదంటే స్లో ఫ్లేమ్లో చేసినప్పుడు చికెన్లో వచ్చిన వాటరే సరిపోతుంది, అది ఉడకడానికి సరిపోతుంది. కాసేపు అయ్యాక నేను లిడ్ పెట్టేశాను. ఇంకా మధ్య మధ్యలో కలుపుతూ ఉన్నాను, లిడ్ ఓపెన్ చేసి. తర్వాత మరీ అడుగంటకుండా కర్రీ ఇంకా మధ్య మధ్యలో కలుపుతూ ఉన్నాను. ఒక 1/2 అవర్ తర్వాత మనం దగ్గరికి అయిపోతుంది, అప్పుడు మూత తీసి పెట్టుకోవాలి. మనం మూత తీసి పెట్టుకున్న తర్వాత కొత్తిమీర వేసుకుంటే సరిపోతుంది. చికెన్ కర్రీ రెడీ అయిపోయినట్లే. మనం ఇలా చికెన్ చేసుకునేటప్పుడు పాలకూర వేసుకొని చేసుకోవచ్చు. పోపులో పాలకూర చికెన్ కూడా బాగుంటుంది, లేదంటే కొంచెం మెంతి కూర పోపులో వేసుకున్నా కూడా బాగుంటుంది. మెంతి కూర చికెన్ కానీ ఉల్లాకు చికెన్ కూడా దీంట్లో చాలా బాగుంటుంది. కూర ఆల్మోస్ట్ ఇంకా అయిపోయింది. నేను ఒకసారి చూపించేస్తాను ఎలా చేస్తున్నాను ఏంటి అనేది. ఆల్మోస్ట్ అయిపోయింది కర్రీ అయితే. నేను హోల్ చికెన్ తీసుకున్నాను ఈసారి. హోల్ చికెన్ తీసుకురమ్మని చెప్పాను మధుకి. 2 స్పూన్స్ ఉప్పు, 2 స్పూన్స్ కారం, తర్వాత పసుపు వేసి మ్యారినేట్ చేశాను. ఇంకా చికెన్ రెడీ అయిపోయినట్లే. బగారా కానీ లేదంటే వైట్ రైస్లో కానీ చపాతీలో కానీ చికెన్ చాలా బాగుంటుంది, మీరు ట్రై చేయండి. ఇది అయిన తర్వాత నేను ఇంకా షాపింగ్ చేశాను, కొంచెం కాసుకోవాలి, అది నేను చూపిస్తాను. మా పాపకి వింటర్ ఇంకా టెంపరేచర్స్ చాలా డౌన్ అవుతున్నాయి కదా, జాకెట్ తీసుకున్నాను, చాలా బాగుంది. అదైతే పింక్ కలర్లో ఉంది, అన్ని రకాల ప్రిన్సెస్లు ఉన్నాయి దాని మీద. గోల్డెన్ కలర్ ప్రింట్గా ఉంది, చాలా బాగుంది. అది ఏంటంటే లోపల ఫరీగా, ముందైతే ప్రిన్సెస్ క్రౌన్ లాగా వచ్చేసింది. ఇలాంటి జాకెట్ తనకు ఒకటి ఉంది, కానీ మామూలుగా దానికి హుడీ లేదనమాట. మళ్ళీ లోపల ఇంకొక హుడీ వేసుకొని అది వేసుకోవాల్సి వస్తుంది. అందుకోసమని నేను ఈసారి ఇంకా హుడీ ఉన్న జాకెట్ కొంచెం పెద్దగా తీసుకున్నాను. నేను లాస్ట్ ఇయర్ అయితే జాకెట్ తీసుకోలేదండి, ఎందుకంటే ఇంకా బయట స్కూల్కి వెళ్ళేది ఏం లేదు కదా, ఇంట్లోనే ఉంటున్నారు కదా. లాస్ట్ ఇయర్ మొత్తం రిమోటే కదా అనేసి తీసుకోలేదు. ఈసారి అయితే తీసుకున్నాను. ఈ స్వెటర్ అయితే తీసుకున్న వర్త్ అనిపించింది. ఇంకా
ఇప్పుడైతే రీసెంట్‌గా 7 ఇయర్స్ కంప్లీట్ అయ్యాయి మా పాపకి. అందుకోసమని ఇంకా 7 తీసుకున్నాను. ఇదేమో డిస్నీ ప్రిన్సెస్ థీమ్ ఏదో ఉంది దాని మీద. దాని మీద అన్ని ప్రిన్సెస్‌లు ఉన్నాయంట. చూస్తూ చెప్తుంది ఇంకా. ఆ ప్రింట్స్ అవన్నీ అబ్జర్వ్ చేస్తే దాంట్లో తనకు నచ్చిన ఎల్సా, అనా, ఇంకా ఫియానా ఇంకేమేమో ప్రిన్సెస్‌లు ఉన్నాయని చెప్పింది తనైతే. తర్వాత నేను ఒక టాప్ తీసుకొచ్చుకున్నాను. ఇదైతే కాస్కోలో తీసుకోలేదండి. ఇది కోల్స్‌లో తీసుకున్నాను. కానీ చాలా కలర్‌ఫుల్‌గా ఉండి లైన్స్‌లో ఉంది ఈ టాప్. బ్లూ, పర్పుల్, బ్లాక్, క్రీమ్ కలర్ అన్ని కలర్స్ ఉన్నాయి. లైన్స్ వచ్చేసి హ్యాండ్స్ అయితే సైడ్‌కి అలా వచ్చేసాయి. 3/4 హ్యాండ్స్ వచ్చేసాయి. మామూలుగా బయటికెళ్ళినప్పుడు గానీ లేదంటే అంటే ఫుల్ హ్యాండ్స్ కదా! కొంచెం విండీగా ఉన్నప్పుడు అది వేసుకొని వెళ్తే బావుంటుంది. నేను ప్రతి 2 ఇయర్స్‌కోసారి లైన్స్ ఉన్న టాప్స్ తీసుకుంటాను. అంటే అన్నీ మల్టిపుల్ కలర్స్ ఉన్న టాప్సే తీసుకుంటాను. ఎందుకంటే నేను ఫోటో ఆల్బమ్‌లో చూసినప్పుడు తెలుస్తుంది నాకు. ఎవ్రీ 2 ఇయర్స్‌కి ఇలా కలర్‌ఫుల్ తీసుకుంటూ ఉంటాను. మళ్ళీ డొనేట్ చేస్తూ ఉంటాను. మళ్ళీ ఈసారి కూడా నా దగ్గర కలర్‌ఫుల్ టాప్ వచ్చేసింది. ముందైతే ఇలా ఇచ్చారు. ఇలా స్టిచ్చింగ్ చేసి కొంచెం డిఫరెంట్‌గా ఉంది లుక్ అయితే. వేసుకున్న తర్వాత బావుంది. అంటే సెల్ఫ్ లైన్స్ వచ్చేసి దాని మీద సెల్ఫ్ స్టిచ్చింగ్ వచ్చేసింది. ముందు కొంచెం గ్యాప్ వచ్చేసి బాగుంది. ఆ టాప్ వేసుకున్నప్పుడు చాలా కలర్ఫుల్‌గా చాలా బాగుంది. తర్వాత నేను ఒక బెల్ట్ చూపిస్తున్నాను. ఇదైతే కొంచెం డిఫరెంట్‌గా ఉంది అని తీసుకొచ్చుకున్నాను. రెడ్ దాని మీద వైట్ ఫ్లవర్స్ వచ్చాయి. అంటే పిల్లలకు కూడా కొంచెం అప్పుడప్పుడు ఫిట్ లూజ్ అవుతూ ఉంటాయి కదా! ప్యాంట్స్ అలాంటివి పిల్లలకైనా యూజ్ అవుతది. లేదంటే నాకైనా యూజ్ అవుతదని తీసుకొచ్చాను. మనం ఇండియా నుంచి తెచ్చుకున్న టాప్స్ కూడా కొంచెం అంటే క్రాప్ టాప్స్ అలా తెచ్చుకున్నప్పుడు లెహంగాలు అవి లూజ్ అవుతూ ఉంటాయి కదా! అప్పుడైనా పెట్టుకోవచ్చు అని తీసుకున్నాను నేనైతే. తర్వాత మొన్న టెక్సాస్ వెళ్ళాము. అప్పుడు నేను అక్కడ మా ఫ్రెండ్ వాళ్ళ ఇంటి దగ్గర ఒక అమ్మాయి అమ్ముతుందనమాట. చాలా బాగున్నాయి కమ్మలవి. ఒకసారి తీసుకుందాము అని. బుట్టాలు నాకు ఎప్పుడు కలర్ఫుల్‌వి లేవు. కానీ ఇప్పటివరకు లాస్ట్ మంత్ పెట్టుకుందాం అనుకున్నాను కానీ కుదరలేదు నాకు. బ్లూ కలర్ అండ్ పింక్ కలర్‌లో ఉన్నాయి టాప్స్ అయితే. తర్వాత కింద హ్యాంగింగ్స్ వచ్చేసి బ్లూ కలర్, తర్వాత పింక్ కలర్ వచ్చేసింది. పైన బూటా వచ్చేసి సేమ్ బ్లూ అండ్ పింక్ కలర్ డిజైన్లో ఉంది. అవి చూసినప్పుడు కానీ పెట్టుకున్నప్పుడు అయితే చాలా బాగుంది. చెవుకూరికి అలా పెట్టుకొని చూశాను నేనైతే ఒకసారి. కానీ శారీస్ మీద పెట్టుకోవాలి ఇంకా. ఎప్పుడైనా పెట్టుకున్నప్పుడు ఫొటోస్ అవి పెడతాను నేను. బ్లూ పింక్ అయితే కాంబినేషన్ చాలా బాగుంటుంది కదా! అంటే మనం టాప్స్ వేసుకున్నప్పుడు కానీ ఏదైనా. ఇలా కాసేపు అయిన తర్వాత మా పిల్లలైతే ఆడుతూ ఉన్నారు. అప్పుడు ఇంకా ఇంకొక టాయ్ తీశారు. ఇద్దరు కలిసి ఆడుకుందామని. ఏదైనా ఇద్దరిని కలిసి ఆడుకోమని చెప్తాను. ఎందుకంటే ఇద్దరు కలిసినప్పుడు వాళ్ళ ఆలోచనలన్నీ మ్యాచ్ అవుతుంటాయి కదా! ఇది కాదు, ఇది కాదు అని చెప్పుకుంటూ ఉంటారు. ఇలా చేద్దామని మాట్లాడుకుంటూ ఉంటారు కదా! అందుకోసమని వాళ్ళు ఇంకా కొంచెం సేపు ఆడిన తర్వాత మేము బయటికెళ్ళేసి వచ్చాము. ఇక్కడ డోనట్స్ ఉంటాయి కదా! డోనట్స్ మధ్యలో ఉన్న పిండిని తీసి ఇలా అవి కూడా డిఫరెంట్ ఫ్లేవర్స్‌లో ఉంటాయి. చాక్లెట్ ఫ్లేవర్ ఒకటి, తర్వాత సిన్నమన్ ఫ్లేవర్ ఒకటి, తర్వాత షుగర్ కోటెడ్ ఉంటాయి. చాలా బాగుంటాయి. తర్వాత ఇవైతే అన్నీ పేస్ట్రీస్ మధ్యలో స్ట్రాబెర్రీ జామ్ గానీ ఏదైనా ఫిల్ చేస్తూ ఉంటారు. చెర్రీ జామ్ గానీ ఇవన్నీ మేము అంటే డిసెంబర్, జనవరిలో చాలా హాలిడే సీజన్ కదా! ఇంకా చాలా వెరైటీస్ వస్తూ ఉంటాయి. అందుకోసమని నేను ఒక చిన్న వీడియో అయితే తీశాను నేను. తర్వాత ఇవన్నీ కుకీస్ కూడా. పిల్లలు కుకీస్ కావాలని చెప్పారు. ఎందుకంటే వాళ్ళు వ్యాక్సిన్ తీసుకుంటే నేను కుకీస్ అవి ఇప్పిస్తానని చెప్పాను. అందుకోసమని వెళ్ళామన్నమాట షాప్‌కి. ఇవి బాగున్నాయని ఇంకా నేను కాసేపు వీడియో తీశాను. ఇవైతే ట్రిపుల్ చాక్లెట్ మౌజ్ అయితే తీసుకున్నారు. వాళ్ళిద్దరూ సేమ్ తీసుకున్నారు. నేనైతే చెప్పేదాన్ని ఇద్దరు వేరు వేరు ఫ్లేవర్స్ తీసుకోండి. అలా అయితే ఇద్దరు షేర్ చేసుకుంటే 2 టేస్ట్‌లు అవి తెలుస్తాయని. కానీ వాళ్ళ నాన్న తీసుకొచ్చి ఇంకా డైరెక్ట్ బాస్కెట్‌లో పెట్టేశారు ఇంకా. అవైతే తీసుకున్నాము. తర్వాత ఇక్కడ కప్ కేక్స్ అవి కూడా బావుంటాయి. మేము పబ్లిక్స్‌కెళ్ళాము ఇవన్నీ తీసుకోవడానికి. అక్కడ కింద రెడ్ వెల్వెట్ కేక్ అయితే నాకు చాలా ఇష్టం. అఫ్‌కోర్స్ కేకులన్నీ బాగానే ఉంటాయి కదా! ఇంత డెకరేషన్ చూసిన తర్వాత వెంటనే ఫ్లాట్ అయిపోతాము. బర్త్‌డేకి ఇది తీసుకోవాలి, మ్యారేజ్ డేకి ఇది తీసుకోవాలి అని. షాపింగ్ చేసుకొని ఇంకా మేము ఇంటికొచ్చేసాము. చిన్న చిన్నవేవో కొనుక్కున్నామంతే. ఎందుకంటే వీళ్ళ చాక్లెట్స్ కోసమని వెళ్ళాము. ఇంకా చిప్స్ అది తీసుకున్నాము. తర్వాత మేము ఇంటికొచ్చేసాము. తెల్లారి నేను పన్నీర్ ఫ్రై చేశాను. చాలా ఈజీ వేలో అంటే పన్నీర్ ఫ్రై ఎలా చేస్తారు అంటే మనం రసం చేసుకున్నప్పుడు కానీ పన్నీర్ ఫ్రై అలాంటివి చేసుకుంటే చాలా బాగుంటుంది కదా! మామూలుగా తినడానికి కూడా స్నాక్ టైంలో ఇలా చేసుకుంటే బాగుంటుంది. అందుకోసమని నేను ఇది రెసిపీ షేర్ చేస్తున్నాను. మా ఫ్రెండ్ కూడా తనకు కూడా బాగా నచ్చిందనమాట. ఒకసారి రెసిపీ షేర్ చేయమని చెప్పింది. అందుకోసమని నేను ఇంకా ఇదే వీడియోలో యాడ్ చేశాను. పాన్ పెట్టిన తర్వాత కొంచెం 3-4 టేబుల్ స్పూన్స్ ఆయిల్ వేసి ఆయిల్ మరిగిన తర్వాత కొన్ని ఆనియన్స్ వేయించుకోవాలి.
మామూలుగా ఆనియన్స్ వేయించుకోకుండా బాగానే ఉంటుంది, మామూలుగా డైరెక్ట్ ఫ్రై చేసినా బాగానే ఉంటుంది పన్నీర్ని. స్టార్టర్ లాగా చాలా బాగుంటుంది. అలా అయితే నేను ఇప్పుడు కట్ చేసి పెట్టుకున్న పన్నీర్ని అంతా దాంట్లో యాడ్ చేశాను. తర్వాత పోపుల డబ్బాలో ఉంటాయి కదా, జస్ట్ జీరా, తర్వాత ఆమ్చూర్ పౌడర్, కారం, పసుపు, ఉప్పు ఇవన్నీ వేసాను అంతే. మామూలుగా పన్నీర్ అవి చేయడానికి చాలా పెద్ద ప్రాసెస్ ఉంటుంది కదా, కానీ నేను ఈజీ వేలో ఇంకా ఇలా చేస్తూ ఉంటాను. ఎందుకంటే మామూలుగా మనం పన్నీర్ చేసేటప్పుడు చాలా టైం వేస్ట్ అవుతుంటుంది, మళ్ళీ దానికోసమని చపాతీ చేయాలి లేదంటే పరాటా చేయాలి. ఇలా అయితే మనం మామూలుగా స్టార్టర్ లాగా కూడా తినేయచ్చు, పిల్లలు కూడా ఇష్టంగా తింటారు. అందుకోసమని ఈ రెసిపీ అయితే నాకు ఈజీగా నచ్చింది రెసిపీ. అంటే దీంట్లో కొంచెం ఆమ్చూర్ పౌడర్, కొంచెం ధనియా పౌడర్ వేస్తే చాలా బాగుంటుంది. నేను యాక్చువల్లీ వేసేటప్పుడు వీడియో తీసాను అనుకున్నాను, కానీ వీడియో తీయలేదండి. అందుకోసం నేను మళ్ళీ ఇలా చూపిస్తున్నాను. మనం వేసిన ఆనియన్స్లో ఉప్పు, కారం, జీలకర్ర ఇవన్నీ సరిగ్గా పట్టిన తర్వాత మనం కట్ చేసి పెట్టుకున్న పన్నీర్ ముక్కలని దీంట్లో వేసేయాలి. పన్నీర్ అంతా క్యూబ్స్ లాగా కట్ చేసి పెట్టుకున్నాను. అవి మరీ చిన్నగా కాకుండా మరీ పెద్దవిగా కాకుండా కట్ చేసి పెట్టుకోవాలి. ఇలా అయితే మనం వేసిన స్పైసెస్ అన్నీ పన్నీర్కి బాగా పట్టి చాలా బాగుంటుంది. కాకపోతే పన్నీర్ ఇలా చేసినప్పుడు మాత్రం చాలా తక్కువ ఫ్లేమ్లో పెట్టి చేయాలన్నమాట, లేదంటే కింద పన్నీర్కి ఒక సైడ్ మొత్తం రోస్ట్ అయిపోతుంది కదా, అంటే రెడ్గా అయిపోతుంది. తర్వాత పన్నీర్ లోపల వరకు ఈ మసాలా అంతా పట్టదనమాట. అందుకోసమని మీడియం ఫ్లేమ్లో కానీ లో ఫ్లేమ్లో కానీ పన్నీర్ చేసుకుంటే చాలా బాగుంటుంది. ఇదండి పన్నీర్ కర్రీ రెసిపీ. ఆ ఉల్లిపాయ ఫ్లేవర్తో పన్నీర్తో చాలా బాగుంటుంది. మీరు కావాలంటే ఉప్పు కారం కొంచెం ఎక్కువగా వేసుకోవచ్చు, స్పైస్ ఎక్కువగా కావాలనుకునే వాళ్ళైతే. ఇదండి ఈరోజు వ్లాగ్. ఇంకో వీడియోలో మళ్ళీ కలుస్తాను. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.